students, welcome back to our class. Today we are going to discuss levels of organization or grades of organization. So 5 levels of organization అనేది మనం యానిమల్ కింగ్డమ్ లో చూస్తాం. సో పర్టికులర్ గా లెవెల్స్ ఆఫ్ ఆర్గనైజేషన్ గురించి చెప్పేటప్పుడు we are starting with protoplasmic level. So protoplasmic level of organization, cellular level of organization, tissue level of organization, organ level of organization, organ system level of organization అని 5 levels గా మనం క్లాసిఫై చేసుకుంటాం. సో ఇక్కడ చూసినట్లయితే ప్రోటోప్లాస్మిక్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ మనం అబ్జర్వ్ చేస్తే సో ఎనీ యూనిసెల్యులర్ ఆర్గనిజం లైక్ అమీబా, యూగ్లినా, పారామిషియం ఇలాంటి వర్టిసెల్ ఇలాంటి ఆర్గనిజమ్స్ అన్నిట్లో ఎసెల్యులర్ ఆర్గనిజమ్స్ అని కూడా చెప్తారు. వీటన్నిటిలో ఉండే లెవెల్ని ప్రోటోప్లాస్మిక్ లెవెల్ అంటారు. సో సింగిల్ సెల్ కెన్ మెయింటైన్ ఆల్ ద బయాలజికల్ ప్రాసెస్. సో అన్ని రకాలైన పనులన్నింటినీ ఒకే సెల్ చేస్తుంది కాబట్టి ఇలా చెప్తారు. సో ప్రోటోప్లాస్మిక్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ ఎందుకంటామంటే ఎక్టోప్లాజం ఎండోప్లాజం అంతా కలిసి అమీబాలో ఆ పర్టికులర్ క్లాస్ని ప్రోటోప్లాస్మిక్గా చెప్తాం. సో ఇలా ఉన్నటువంటి ఆర్గనైజేషన్ వీ కెన్ అబ్జర్వ్ ఓన్లీ ఇన్ యూనిసెల్యులర్ ఆర్ ఎసెల్యులర్ ఆర్గనిజమ్స్. సో యూనిసెల్యులర్ ఆర్గనిజమ్స్లో మనం చెప్పేటువంటి లెవెల్ ఇదే. సో ఎగ్జాంపుల్గా చెప్పుకోవాలంటే ఫైలం ప్రోటోజోవగా చెప్పొచ్చు. ప్రోటోజోవా కంటైన్స్ అమీబా, దెన్ మనకు తెలిసిన ఎగ్జాంపుల్ యూగ్లినా అనుకుందాం. నెక్స్ట్ పారామీషియం కూడా చెప్తాం. సో పారామిషియం కూడా వీటి కిందకే వస్తుంది అన్నమాట. నెక్స్ట్ సెల్యులర్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ ఏదైతే ఉందో పారాజోవాలో ఉన్నటువంటి ఫైలం పొరిఫెరా అని మనం చెప్పుకోవచ్చు. ఎందుకు ఎస్పెషల్లీ పొరిఫెరా అంటే పొరిఫెరెన్స్లో సెల్యులర్ లెవెల్స్ సెల్స్ మాత్రమే ఉంటాయి, నో టిష్యూ ఫార్మేషన్. సో సెల్స్ మాత్రమే ఉండే టిష్యూస్ ఫామ్ అవ్వడానికి రీజన్ సో పొరిఫెరెన్స్లో నర్వస్ సిస్టమ్ అంతగా లేదు, కోఆర్డినేషన్ లేకదు. దాంతోపాటు పొరిఫెరెన్స్లో సెల్స్ లూజ్గా అగ్రిగేట్ అయి ఉంటాయి. సో లూజ్లీ అగ్రిగేటెడ్ సెల్స్ ఉండడం వలన టిష్యూ ఫార్మేషన్ అనేది ఇక్కడ మనం అబ్జర్వ్ చేయం. సో డివిజన్ ఆఫ్ లేబర్ ఉన్నప్పటికీ టిష్యూస్ అనేవి ఫామ్ అవ్వవు. ఒక్కొక్క సెల్ ఒక్కొక్క రకమైన ఫంక్షన్ని కండక్ట్ చేస్తూ ఉంటుంది. థీసోసైడ్స్ మనం డైజెషన్ చూసుకుంటే కాలర్ సెల్స్ ఏవైతున్నాయో ఉన్నటువంటి కెనాల్ సిస్టంలో పార్టిసిపేట్ అవుతూ ఉంటాయి. డిఫరెంట్ టైప్ ఆఫ్ సెల్స్ ఉన్నప్పటికీ టిష్యూ అనేది ఫామ్ అవ్వదు, లూజ్ అగ్రిగేషన్ ఉంటుంది. అలాంటి లెవెల్ని సెల్యులర్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ అని చెప్తాం. పొరిఫెరాలో మనం అబ్జర్వ్ చేయొచ్చు సెల్యులర్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్. దెన్ టిష్యూ లెవెల్ ఆఫ్ ఆర్గనైజేషన్, similar group of cells from similar origin they form a tissue. ఏ గ్రూప్ ఆఫ్ సెల్స్ని కలిసి మనం టిష్యూగా చెప్తే టిష్యూ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ అని చెప్పొచ్చు. యానిమల్ టిష్యూస్ మనందరికీ తెలుసు, కనెక్టివ్ టిష్యూ ఉంటుంది. దెన్ దాంతోపాటు బ్లడ్ ఒక ఫ్లూయిడ్ కనెక్టివ్ టిష్యూ, స్కెలిటల్ టిష్యూ, నెంబర్ ఆఫ్ సిమిలర్ సెల్స్ సిమిలర్ ఆరిజిన్ నుంచి డిఫరెంట్ టైప్ ఆఫ్ టిష్యూస్ అనేవి క్రియేట్ అవుతాయి. టిష్యూ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ ఏదైతుందో ఫస్ట్ టైం అబ్జర్వ్డ్ ఇన్ ది ప్లాటిహెల్మింథిస్. నార్మల్ టిష్యూ లెవెల్ ఏదైతుందో సిలెంట్రేట్స్ మనం ఫస్ట్ టైం చూస్తాం, నాట్ ప్లాటిహెల్మింథిస్. సిలెంట్రేట్స్ ఆర్ నిడేరియన్స్లో మనం ఇది అబ్జర్వ్ చేస్తాం. సో సెల్స్ నుంచి టిష్యూస్ ఫామ్ అవటం అనేది చూస్తున్నాం. సో సెల్కి కోఆర్డినేషన్ అనేది స్టార్ట్ అయిందనమాట. తర్వాత ఆర్గాన్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్. సో ఆర్గాన్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్లో ఆర్గాన్స్ అప్పుడే టిష్యూస్ నుంచి ఆర్గాన్స్ క్రియేట్ అవుతున్నాయి. డిఫరెంట్ టైప్ ఆఫ్ టిష్యూస్ ఫామ్ అయిన ఆర్గాన్. సో ఆర్గాన్ లెవెల్ ఆర్గనైజేషన్ అనేది ప్లాటిహెల్మింథిస్లో మనం అబ్జర్వ్ చేయొచ్చు. ప్లాటిహెల్మింథిస్. సో ప్లాటిహెల్మింథిస్లో ఉన్నటువంటి ఆర్గాన్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ ఏదైతే ఉందో నెంబర్ ఆఫ్ టిష్యూస్ ఫామ్ అయితే వచ్చినటువంటి లెవెల్. సో మనకి ఇప్పుడు ప్లాటిహెల్మింథిస్ అనగానే పారాసైట్స్, ఎండోపారాసైట్స్, ఎక్టోపారాసైట్స్ చెప్తాం. సో ఈ పారాసైట్స్ పైన హుక్స్, సక్కర్స్, డిఫరెంట్ టైప్ ఆఫ్ స్ట్రక్చర్స్ అప్పుడే స్టార్ట్ అవుతున్నాయి ఫామ్ అవడం. అందుకని ప్లాటిహెల్మింథిస్ని ఆర్గాన్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్లో మనం ఇంక్లూడ్ చేసుకుంటాం. నెక్స్ట్ ఆర్గాన్ సిస్టమ్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్. సో ఆర్గాన్ సిస్టమ్ అనేది డిఫరెంట్ టైప్ ఆఫ్ ఆర్గన్స్ అన్నీ కలిసి ఒక ఆర్గనిజంని క్రియేట్ చేస్తే ఆర్గాన్ సిస్టమ్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్గా చెప్తాం. హార్ట్, స్టమక్, దెన్ లంగ్స్, దాంతోపాటు డిఫరెంట్ టైప్ ఆఫ్ స్ట్రక్చర్స్ లైక్ విజరా, మొత్తం ఉన్నటువంటి కిడ్నీస్ కానీ డిఫరెంట్ టైప్ ఆఫ్ ఆర్గన్స్ అన్నీ కలిసి ఆర్గాన్ సిస్టమ్ క్రియేట్ అయ్యి ఒక ఆర్గానిజం అనేది పర్ఫామ్ చేస్తూ ఉంటాయి. దట్ ఈజ్ ఆర్గాన్ సిస్టమ్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ అంటాం. సో ఆర్గాన్ సిస్టమ్ అనేది యాస్కిహెల్మింథిస్ నుంచి అప్ టు కార్డేట్స్ వరకు అన్ని హైయర్ డెవలప్డ్ ఆర్గనిజమ్స్ అన్నిట్లోనూ మీరు చూసినట్లయితే ఈ పర్టికులర్ ఆర్గన్ సిస్టమ్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ ఉంటుంది. సో సెల్తో స్టార్ట్ అయ్యామంటే ప్రోటోప్లాజం తోటి సెల్ నుంచి టిష్యూస్ నుంచి ఆర్గాన్ సిస్టమ్ లెవెల్ అనేది వచ్చి ఫైనల్లీ ఒక కంప్లీట్ ఆర్గనిజం మనం ఉంటాం అనమాట. ఆర్గానిజంగా ఫామ్ అవుతాం ఫైనల్గా. ఏదైనా ఈ లెవెల్ దాటుకుంటూ రావాల్సిందే. ప్రోటోప్లాజం, దెన్ సెల్, దెన్ టిష్యూ తర్వాత ఆర్గాన్ సిస్టమ్, దెన్ ఆర్గానిజం ఫామ్ అవుతుంది. వీటిని గ్రేడ్స్ ఆఫ్ ఆర్గనైజేషన్ అని కానీ లెవెల్స్ ఆఫ్ ఆర్గనైజేషన్గా చెప్తాం. ఒకసారి ఫైలమ్స్ చూస్తున్నాం. ప్రోటోప్లాస్మిక్ లెవెల్ ప్రోటోజోవా, సెల్యులర్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ పొరిఫెరా, పారాజోవా కింద పొరిఫెరా ఉంటుంది. టిష్యూ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ సిలెంట్రేట్స్, ఆర్గన్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ ప్లాటిహెల్మింథిస్,
ఆర్గాన్ సిస్టమ్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ వచ్చేసి యాష్కేల్మెంతిస్ నుంచి అప్ టు కార్డేట్స్ వరకు యానిమల్ కింగ్డమ్లో వీటిని చెప్పొచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్.